ต่อไปขอเชิญพวกเราได้อาราธนาธรรมโดยพร้อมกัน พรหมา จะ โลกา ธิปติ สหัมปติ กัตอัญชลีอัน ทิวรัง อาญาจธรรม สันติ ทะสันตา ปะระชังคาชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง กราบนิมนต์ครับ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้เป็นบรมครูของเทวดาและมนุษย์ทั้งหลาย ขอกราบถวายความเคารพต่อหมู่สงฆ์ ท่านครูบาอาจารย์ พระเถรานุเถระ เพื่อนสหธรรมิก ขอความเจริญงอกงามในศีลในธรรม จงมีแด่ญาติโยมท่านสาธุชน ผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลาย ที่มาร่วมทำบุญมาร่วมฟังธรรมในเช้าของวันนี้ โดยทั่วกันทุกท่านทุกคนในโอกาสนี้ ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรมอันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า มาปรารภสู่ญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ ปสาทะ ความเลื่อมใส พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้น ในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรญาติโยมผู้ที่ประนมมืออยู่ได้วางมือลง วางมือไว้เทิงตัก นั่งพับเพียบก็ได้ นั่งขัดสมาธิก็ดี บ่จำเป็นอีหลี เฮาก็สิบ่ปาก ตั้งใจฟัง สิฟังคำปากคำเว้าก็ได้ คือบ่สนใจเลยก็บ่เป็นหยัง เพียงแต่ให้มีสติอยู่กับอารมณ์ปัจจุบัน นั่งเบิ่งลมหายใจเฉยก็ได้ หายใจเข้าฮู้ หายใจออกฮู้ ลมเข้าฮู้ ลมออกฮู้ ลมสั้นลมยาวฮู้ บ่ต้องฟังความเว้าเลยก็บ่เป็นหยัง รักษาเจ้าของไว้ บ่ให้มันรบกวนผู้อื่น ขณะนี้เวลาล่วงเลยมา 3 โมงพอดี ก็ขออนุโมทนาสาธุ กับคณะสงฆ์ครูบาอาจารย์ ที่ได้ตั้งอกตั้งใจนำพาพี่น้อง เหล่าพุทธบริษัทเพื่อนร่วมทุกข์เกิดแก่เจ็บตาย ให้ได้เก็บเกี่ยวสัมภารธรรม เก็บกำบุญกุศล บ่แม่นเรื่องเล่นเด้โยม เรื่องจั่งซี้บ่แม่นเรื่องเล่น เป็นเรื่องจะต้องจริงจัง แล้วก็อนุโมทนาสาธุนำญาติโยม แม่ขาว พ่อขาว แม่ชี ญาติโยมชาวบ้าน คณะกรรมการทุกท่าน ซื่อว่าสิ่งที่เฮาเฮ็ดเนี่ย มันเป็นเรื่องที่ประเสริฐที่สุด บ่แม่นย้องเด้ บ่แม่นแกล้งเว้า แต่โยมพินิจพิจารณาเบิ่ง คันเฮาเชื่อตามคำสอนพระพุทธเจ้า ทุกๆ ชีวิตเวียนว่ายตายเกิด บ่มีเบื้องต้น บ่มีท่ามกลาง บ่มีที่สุด ทุกดวงจิตในโลกในวัฏสงสารเนี่ย บ่มีผู้ใดที่บ่เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นญาติร่วมสายโลหิต บ่มีผู้ใดที่บ่เคยเกิดเป็นสามีภรรยากันมา บ่แม่นแต่คนเฮานั่งอยู่นี่เด้ ตั้งแต่นรกอเวจีจนถึงภวัคคพรหม ทุกดวงจิตเวียนว่ายตายเกิดเป็นพี่เป็นน้อง จากเป็นคนจนที่สุด ลำบากที่สุด จนถึงคนที่ประเสริฐที่สุดคือกัน เฮาก็เคยเป็นมาทั้งหมด ย้อนแรงบุญแรงบาป ที่สร้างไว้ทำไว้แต่ละภพแต่ละชาติแล้วมันส่งผล แต่ละชีวิตแต่ละดวงจิตดวงวิญญาณ ก็เลยสัตว์เซพเนจรไปตามแรงบุญแรงกรรม ตั้งแต่มานั่งอยู่นี่ อาตมาเหลียวเบิ่งญาติโยม บ่คือกันจักคน ผิวพรรณอาจสิใกล้เคียง แต่ว่ารูปร่างลักษณะหน้าตา มันบ่คือกัน ฐานะความเป็นอยู่ก็แตกต่าง แนวคิดก็แตกต่าง ความรู้สึกลึกๆ ในใจ นิสัยสันดาน ขออภัย นิสัยสันดานของแต่ละคนก็บ่คือกัน ผู้บางคนก็หยาบเกินไป ผู้ลางคนก็ละเอียดอ่อนนุ่มนวลลุ่มลึก ความอ่อนโยน ความแข็งกระด้างต่างกัน สิ่งเหล่านี้มันมาจากไส มาจากการอบรมบ่มเพาะของตนนั่นละ แต่ละภพแต่ละชาติ เก็บเล็กผสมน้อยจากน้อยมาหาหลาย แต่ว่างานประพฤติปฏิบัติธรรมจั่งซี้เกิดขึ้น มันมองได้หลายระดับ คันว่าเฮ็ดเป็นบุญประเพณี มันก็ได้ส่ำนั่นล่ะ ได้ส่ำบุญประเพณี ได้เก็บเกี่ยวบุญกุศลไปบ้างเล็กๆ น้อยๆ ผู้บางคนก็ได้บุญหลายเติบ งานจั่งซี้เกิดขึ้น คันฮู้จักเอาผู้เข้าใจเด้ เชื่อมั่นในคำสอนพระพุทธเจ้า อย่างน้อยๆ โลกิยะสัมมาทิฏฐิฝังลงสู่ดวงจิตดวงใจ เชื่อว่าบาปมีจริง บุญมีจริง ชาติหน้ามีจริง ชาติก่อนมีจริง นรกสวรรค์มีจริง เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง คันผู้เชื่อจั่งซั้น มีงานจั่งซี้เกิดขึ้น ถือเป็นโอกาสดีนาทีทองของชีวิต เก็บเกี่ยวบุญให้เต็มที่ แม่นบ่มีข้าวของ บ่มีเงิน บ่มีทอง เอาเหื่อเอาแฮง มาซ่อยขนขวาย ซ่อยจัด ซ่อยแต่ง ให้งานมันสำเร็จลุล่วงไป หลายไปกว่านั้น มีโอกาสมาเป็นเจ้าภาพ ถวายภัตตาหารแหน่ เจ้าภาพน้ำปานะแหน่ มาร่วมฟังเทศน์ฟังธรรม ยามเช้ายามแลง ยามกลางเว็นก็ไปเฮ็ดเวียกทำหน้าที่ของเจ้าของ ภาระที่มันยังผูกพันก็ไปเฮ็ดส่วนนั้น แต่ยามเช้ายามแลงก็หาโอกาสมาเก็บเกี่ยวเอาประโยชน์ คันผู้มีโอกาสหลายกว่านั้นล่ะ ลงวัดมาปฏิบัตินำเพิ่น มาเดินจงกรม มานั่งสมาธิ ทำวัตรสวดมนต์ ฟังเทศน์ฟังธรรม ได้บ่คือกัน ผู้บางคนมาเนี่ย มาอยู่ แต่มากวน บ่ได้ว่าสิเอาประโยชน์พอปานใด มาด้อมๆ มองๆ จอบหน้าจอบหลัง หาแต่เรื่องไปโจมตี อันนี้ก็มี ผู้บางคนบ่ใส่ใจเลย บ่มาส่องเบิ่งซ้ำ อันนั้นก็เป็นสิทธิส่วนบุคคล แต่เว้าว่ามันเป็นตาหน้าหลูโตนบ่ บัดนี้ อาตมาว่าเป็นตาหน้าหลูโตน เป็นตาหน้าหลูโตน เป็นหยัง เพราะว่าชีวิตการได้เกิดมาเป็นมนุษย์นี่ บ่ได้มาง่ายอะโยม เว้าแล้วว่าหั้นเด้ ทุกชีวิตทุกดวงจิตวิญญาณ ตั้งแต่นรกอเวจีจนถึงภวกภพ พ่อเฮา แม่เฮา ผัวเฮา เมียเฮา หลายคนยังอยู่ในนรกพุ้น ผัวก็บ่แม่นผัวผู้เดียวนี่ เมียก็บ่แม่นเมียผู้เดียวนี่ พ่อแม่ก็บ่แม่นผู้เดียวนี่ ผู้ประมาทต่อบุญต่อกุศล บ่สนใจกับศีลกับธรรม สร้างบาปสร้างกรรมโดยบ่เกรงใจเลย บางคนอยู่นรก บางคนอยู่ภพภูมิเปรต บางคนอยู่สัตว์เดรัจฉาน ผู้ใดตั้งใจเฮ็ดบุญเฮ็ดกุศล บางดวงจิตดวงวิญญาณ บางคนไปอยู่สวรรค์ไปอยู่พรหม แล้วโตเฮาล่ะ ชาตินี้ชีวิตนี้ได้ภพชาติของความเป็นมนุษย์มา แล้วเวลามันก็น้อยนิดเดียว นับเป็นปีก็บ่เกิน 100 นับเป็นเดือนก็ 1,000 กว่าเดือน เท่านั้นหนึ่ง นับเป็นมื้อ 2-3 หมื่นมื้อ หมดเวลา ถามโยมบัดนี้ ตั้งแต่จำความได้เกิดมาจนฮอดมื้อนี้ ผู้บางคน 60 70 80 ถามว่าโยมได้หยัง ได้หยังล่ะ มื้อนี้ปี 2559 ผ่านมาวันที่ 7 วันที่ 7 ก้าวเข้ามา 3 โมง 9 นาทีแล้ว 9 โมงเช้า 9 นาที ถามว่าโยมได้หยัง ได้นา ได้ไฮ่ ได้เฮือน ได้รถ ได้ผัว ได้เมีย ได้ลูก ได้หลาน ได้อยู่บ่ นาที่หมู่เจ้าถือว่าเป็นสมบัติของเจ้าของ มีชื่อในโฉนด แต่ก่อนมันชื่อไผ เห็นบ่ มันชื่อไผล่ะ มื้อนี้เป็นชื่อเฮา อีกจักหน่อยมันสิเป็นไผ ดวงจิตดวงใจนั้น ได้เก็บเกี่ยวบุญกุศลไว้พอสมควรบ่ เบิ่งแล้วก็เป็นตาหลูโตนนะโยม คนนี่มันโง่ โง่ บ่เว้าผู้ฟังเด้ เว้าผู้เว้านี่เด้ เกิดมาจั่งใดจั่งปึกคักแท้วะ บ่ฮู้เรื่องฮู้ราว เห็นแนวเป็นตาซังก็ไปซัง เห็นแนวเป็นตาฮักก็ไปฮัก อ้าว มันเป็นบ้าตั๊วนี่ ทุกสิ่งทุกอย่างเขาก็เป็นของเขาอยู่จั่งซั้น ไปตามกลไกของธรรมชาติ แต่เฮาโง่ เพิ่นไปหลงฮักหลงซัง ดีใจเสียใจ คำสอนของพระศาสนานะ สอนให้เฮาฝึกใจ ยกจิตให้อยู่เหนืออารมณ์ บวกลบดีชั่ว ได้เสีย บ่ให้มันมีขึ้นมีลง ได้เสีย ผิดหวังสมหวัง ให้เห็นทุกสิ่งทุกอย่างเป็นธรรมชาติล้วนๆ เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป งานประพฤติปฏิบัติธรรมจั่งซี้เกิดขึ้น มันยิ่งกว่าโรงเรียนนะโยม ฟังให้ดีเด้ ลูกหลานนักเรียนมันโสกัน คิดว่ามันเป็นบ่าวเป็นสาว มันโง่อีกแนวหนึ่งนะ บ่ทันฮู้ทีบ ก็ตามโอกาสตามวัย แต่ว่าเฮาผู้ใหญ่แล้วนะ เบิ่งดีๆ เด้ งานจั่งซี้เกิดขึ้น มันคือกับโรงเรียน มันยิ่งกว่ามหาวิทยาลัย บางเทื่อโรงเรียนบ่เคยสอนเลยเรื่องจั่งซี้ มหาวิทยาลัยบ่เคยเว้าถึงเลย เว้าเรื่องบ้าๆ บวมๆ ไป จบด็อกเตอร์เกลื่อนบ้านเกลื่อนเมือง แต่ว่าความสงบร่มเย็นเกิดขึ้นบ่ได้ มีแต่อบายมุขเต็มบ้านเต็มเมือง ความคิดคนออกนอกศีลนอกธรรม การศึกษาอิหยังมันจั่งเป็นจั่งซั้น แทนที่สิเฮ็ดให้คนเป็นมนุษย์ เห็นมนุษย์ให้เป็นอริยะ คันการศึกษามันถูกต้อง งานจั่งซี้เกิดขึ้นบ่ โยมเป็นนักเรียนเป็นนักศึกษา ฮู้โตบ่ คันเฮาเฮ็ดส่ำพื้นฐานเนี่ย ก็ว่าส่ำเป็นประเพณี รักษาไปแต่ละปีแต่ละเดือนก็ดีในระดับหนึ่ง คันเข้าใจไปกว่านั้นล่ะ เอาบุญ เก็บเกี่ยวสัมภาระธรรม เก็บกำบุญกุศล ตื่มบุญกุศลให้กับดวงจิตดวงใจ คันเกิดมาชาติใหม่ ก็ให้มันดีกว่านี้ งามกว่านี้ รวยกว่านี้ ฉลาดกว่านี้ อยู่เย็นเป็นสุขกว่านี้ อันนี้หมายถึงบุญนะ คันเข้าใจถึงเงื่อนไขของวัฏสงสาร เห็นคุณค่าของชีวิตที่ชัดแจ้งขึ้นไปกว่านี้ล่ะ เอาปัญญา งานเดินจงกรม งานนั่งสมาธิ งานฟังธรรม เป็นงานฝึกฝนอบรมบ่มจิตบ่มใจ ยกระดับดวงจิตวิญญาณให้สูงขึ้น เฮาจะมองแนวใดบัดนี้ คันเข้าใจอีหลีก็ต้องมองแบบนั้น เป็นหยัง เพราะว่าการได้เกิดมาเป็นมนุษย์มันเป็นเรื่องยาก ยากแล้วก็มาอยู่บ่โดนซ้ำ เฮาสิเห็น ลางเทื่อเด็กน้อยตายแต่คาท้อง บ่ทันได้คิดรักผู้ใดเลย เข็มเล่มเดียวก็บ่ทันสิคิดรักของผู้ใด คำเว้าคำเดียวก็บ่ทันเว้าให้ผู้ใดเจ็บใจ บางเทื่อถืกแม่บังเกิดเกล้าสั่งประหารเลย ตั้งแต่คาท้อง ผู้บางคนได้ปีหนึ่ง 2 ปี 9 ปี 10 ปี กำลังเป็นบ่าวเป็นสาว กำลังสร้างเนื้อสร้างตัว หมดเวลา บางเทื่อบ่ได้ไข้ซ้ำ บ่ได้ป่วย บ่ได้โซ นั่นคือชีวิตนะโยม ชีวิตเป็นสิ่งอัศจรรย์ เป็นสิ่งมีค่าที่สุด แต่ว่าวันเวลาของชีวิตมันน้อยนิดเดียว หว่างไปปลายปีเนี่ย โยมเมืองอุบล ซึ่งเป็นคนที่ใส่ใจกับงานบุญงานศาสนาบักอย่างคัก ลาวเป็นโยมเนาะ ชวนพี่ชวนน้องเฮ็ดผ้าป่า ทอดผ้าป่าแล้วก็เทถนนคอนกรีตเนี่ย จากหมู่บ้านไปสู่หมู่บ้าน คักบ่ล่ะ เอาไปเอามามีที่สวน สวนเป็นป่าแบบเนี้ย ก็อาจสิบ่ถึง 10 ไร่ดอก เฮ็ดเป็นศาลา แต่ก่อนก็เป็นเฮือนหลังใหญ่ กลับมาเฮ็ดศาลาขึ้นอีกหลังหนึ่ง เฮ็ดห้องน้ำ เฮ็ดกุฏิ ปั้นธาตุเจดีย์ เฮ็ดเป็นสวนธรรม ตุ้มพี่ตุ้มน้องเมืองอุบลมาปฏิบัติธรรมอยู่หั้น เป็นระยะระยะ วันพระวันศีลก็พากันมาปฏิบัติธรรมอยู่หั้น โยมเด้นี่พากันเฮ็ด ฤดูกาลพรรษา ชวนกลุ่มคณะ ไปถวายจังหัน ไปถวายสังฆทาน เมิดพรรษา ฤดูกาลกฐินก็ตุ้มโฮมกัน ทอดกฐินปีละเก้ากอง 10 กอง แต่บัดสิจากหมู่จากพวก แข็งแรงอยู่ดีๆ นี่ล่ะ รู้สึกบ่สำบาย ขับรถไปเมืองอุบลไปผู้เดียว ขับรถไปหาหมอ หมอเขาว่าเกล็ดเลือดต่ำ ต้องนอนโรงพยาบาลรักษาด่วน เพิ่นก็เลยว่า โอ้ ผมมาผู้เดียว บ่ทันได้บอกลูกบอกเมีย ขอกลับบ้านซะก่อน ก็ขี่รถกลับบ้าน บอกลูกบอกเมีย ก็เอาเตรียมข้าวเตรียมของกลับมาหาหมอ เขาก็ว่าอาการมันหนัก ก็ส่งโรงพยาบาลสรรพสิทธิ์ ตรวจซ้ำอีกเทื่อว่าเกล็ดเลือดต่ำ ต้องซอยเข้าเลือดทันที ก็รับบริจาค ญาติธรรมทั้งหลายได้ยินก็ต่างคนก็ต่างมาบริจาคเลือด บ่อึดบ่อยาก แต่มันเอาบ่อยู่ ใส่ลงไปก็ไหลออก ใส่ลงไปก็ไหลออก สุดท้ายเสียชีวิต เห็นบ่โยม บ่ยากจักเม็ดเลยเนี่ย อีกผู้หนึ่ง อาตมาพาปฏิบัติธรรมหน้าศาลากลางคืนวันที่ 4 ธันวาคม เพิ่นก็มาคือกัน เป็นคนจากโคราช มาอยู่ปฏิบัติธรรม คืนวันที่ 4 หมดคืน วันที่ 5 ตักบาตรวันพ่อ ยามมื้อแลง ก็ไปร่วมกิจกรรมวันพ่อ กลับมานอน ตี 3 กว่าๆ นี่ ลุกมาเข้าห้องน้ำ กลับไปนอน หันใจแฮงบัดนี้ ผู้หญิงเด้ ผัวก็เอิ้น เอิ้นบ่รู้สึก ก็อุ้มใส่รถไปหาหมอ พอไปฮอดหมอ หมอว่าเสียชีวิตตั้งแต่ครึ่งทางแล้ว สองคนซ้อนๆ ไล่กันเลยเด้เนี่ย นี่หมายถึงคนดี หมายถึงคนบุญ ทั้งสองคนเนี่ย ผู้หญิงที่ว่าหายใจดังเนี่ยก็ทอดกฐินบ่ว่าจักกอง ซอยพระซอยเณร ว่าวัดใดเฮ็ดหยังก็ลาวฮู้ มีความศรัทธาทุ่มเทบักเต็มที่ นั่นคือชีวิต ชีวิตเป็นสิ่งมีค่า แต่ว่าเวลาของชีวิตมันน้อย ปีใหม่ผ่านไปหลายคนก็นับเลขตัวเลขอายุ 50 60 70 เฮาก็ว่าได้เท่านั้นปี เท่านี้ปี แต่โดยความเป็นจริงนั่นคือมันหมด มันแม่นบ่ ได้หลายปานใดล่ะยาย 80 เพิ่นว่า มันได้ 80 หรือมันหมดไป 80 มันเหลืออีกจักมื้อ เจ้าฮู้บ่บัดนี้ บ่ฮู้ซ้ำ สิถามแต่ผู้อื่นหยัง อาตมายังบ่ฮู้ ในเมื่อมันเป็นจั่งซั้น คนผู้เข้าใจในเงื่อนไขของชีวิต เข้าใจเงื่อนไขของวัฏสงสาร ก็จั่งพากันมาเฮ็ดจั่งซี้ ในเมื่อลงมาฮอดวัดฮอดวาเนี่ย บ่ได้หลายก็ให้มันได้น้อย เบิ่งคนเรื่อยๆ เรื่อยๆ อาตมามันจะอยู่กับคน เบิ่งคน ก็เลยบอกช่วงหลังนี่ว่า อย่าเฮ็ดให้มันคือ เฮ็ดหยังทำหยังอย่าเฮ็ดให้มันคือ อย่าให้มันคือเพิ่น ด้วยความเข้าใจ แรกๆ มันอาจเฮ็ดคือผู้อื่นเลียนแบบเพิ่นน่ะ อันนั้นมันเป็นจุดเริ่มต้น คันจั่งซั้นเจ้าบ่มีจุดยืน เจ้าบ่เข้าใจดอก เจ้าเพียงแค่ว่าให้มันคือเพิ่นเท่านั้น แต่ประโยชน์สำหรับการยกจิตยกวิญญาณเจ้าของ เจ้าสิบ่ได้หยังเลย ต้องทำความเข้าใจก่อนว่า เจ้าเป็นไผ เจ้าเป็นไผ เจ้าเฮ็ดหยัง เจ้าสิเอาหยัง แล้วเจ้าสิได้อันใด ต้องทำความเข้าใจให้มันถูกชัดเจนซะก่อน อย่างอาตมาย้ำตรงนี้ว่า ให้ฮู้จักคุณค่าของชีวิต กว่าสิได้เกิดมาเป็นคนนี่มันยากเกินยาก ยากแฮง คันเฮาฟังธรรมอยู่บ่อยๆ ลองระลึกนึกถึงเรื่องเต่าตาบอดหั่นน่ะ ยากปานใด เพื่อสิได้เกิดเป็นคน ยากกว่านั้นอีก บัดมันสิ้นลมหายใจตายจากชีวิตนี่ โอ้ โยม ตรงนี้มันเป็นตาย้านสะท้านสะเทือนแฮงเด้ อาตมาก็ย้านบักคัก เป็นหยัง เพราะถ้าตราบใดเฮาฝึกใจเจ้าของบ่ทันได้โยม เฮ็ดแต่บุญนี่บ่ทันปลอดภัยเด้เนี่ย คำสอนของศาสนา การไม่ทำบาปทั้งปวงถูกแล้ว สัพพปาปัสสะอการณัง การไม่ทำบาปทั้งปวงถูกต้อง พระพุทธเจ้าบ่เกิดมาเขาก็สอนกันแนวนี้ เพราะว่าบาปคือความทุกข์ คือความเดือดร้อน ความวุ่นวาย คันสร้างบาปสร้างกรรมมันก็เกิดความทุกข์ความเดือดร้อน ตั้งแต่ก่อนเฮ็ด ขณะเฮ็ดก็กังวลเป็นทุกข์เดือดร้อนอยู่เด้ เฮ็ดแล้วก็ต้องย้านผลของมัน ทุกข์ยากลำบากเดือดร้อน แม่นเจ้าสิย้านหรือบ่ย้าน มันก็ต้องเฮ็ดให้เจ้าเป็นทุกข์เดือดร้อนอยู่แล้ว นั่นคือบาป บาปก็คือผิดศีลผิดธรรม คันศีลห้าก็เฮาเข้าใจแล้ว เบียดเบียนชีวิตเขา ผู้ใดบ่ฮักชีวิต บ่หาแต่ฆ่าแต่แกล้งดอก ตั้งแต่เหลียวเบิ่งหน้าซื่อๆ คันมองด้วยสายตาบ่เป็นมิตร เฮาก็หนหวยล่ะ บ่หาแต่ว่าฆ่าตีเด้ ทรัพย์สมบัติของผู้ใดก็ฮักก็แพง ขอเอาเป็นแสนเป็นล้าน กับลักบาทหนึ่ง ห่วย โกงเอาสลึงหนึ่งยังเป็นตาซังเด้ ขอเอาเป็นร้อยเป็นพัน เฮาผันดีใจอีกต่างหาก มันจะขอ เขาก็คือเฮา เฮาก็คือเขา บัดนี้ ลูกหลานผัวเมียคือกัน ทุกคนก็มีศักดิ์มีสี บ่อยากให้ผู้ใดมาล่วงเกิน ด้วยความบ่เป็นธรรม ด้วยความบ่ถูกต้องตามฮีตคองตามประเพณี คำเว้าคำจา สิโกหกหลอกลวง ดูหมิ่นดูแคลน ใส่ร้ายป้ายสี ยุยงให้แตกร้าวสามัคคี เฮาก็อยากให้ผู้ใดเว้าความจริงนำเฮาหมด อยากให้ผู้ใดเว้าด้วยความอ่อนโยน อ่อนหวาน เว้าด้วยความจริงใจ เว้าด้วยความสัตย์ความจริง เฮาก็ต้องการจั่งซั้น บ่ต่างกัน ข้อห้าจั่งซี้ ดื่มเสพเครื่องดองของเมา ผู้บางคนก็ว่าเงินข้าน้อยตั๊ว เพิ่นว่า บ่แม่นเงินครูบาตั๊ว เพิ่นว่า ซื้อเหล้ากินก็ได้ ซื้อยามาสูบ มันก็บ่ได้เงินครูบามาซื้อตั๊ว แม่น เว้าถืกคักจั่งว่า แต่ว่าเจ้าฮู้บ่ล่ะว่าเจ้าโง่ ต้องขออภัยเด้อ เว้าพื้นซื่อๆ บ่ได้เว้าคนเด้ มันสิโง่ส่ำใดเจ้าว่า แม่ก็บ่เคยป้อน นั่งอยู่นี่ผู้เป็นแม่นี่เคยเอาเหล้าป้อนลูกจักเทื่อบ่ เบียร์ก็บ่ป้อน เหล้าก็บ่ป้อน สไปร์ก็บ่ป้อน ฮอดพญานาคก็บ่ป้อน ซุมปึกกินเองมัน ยาสูบหมู่นี่ก็บ่ได้สอนให้สูบ มีแต่ห้าม พ่อแม่ก็ห้าม ครูก็ห้าม พระสงฆ์องค์เจ้าก็ห้าม เอาแต่ส่ำเหล้า บ่ต้องลามไปไกล เจ้าคิดว่าเจ้าย่างจากเฮือนเจ้าไปซื้อเหล้าเสียเวลาส่ำใด มานั่งกินอยู่นั่น เสียเวลาไปส่ำใด ถามเมียเบิ่งว่าดีใจบ่เฒ่า ข้อยนั่งอ้อมขวดเหล้านี่เจ้าดีใจบ่ ถามเมียจักเทื่อบ่ ข้อยเฮ็ดโตเป็นคนปัญญาอ่อนนั่งเฝ้าขวดเหล้านี่ เจ้าว่ามันดีบ่ ถามเบิ่งแหน่เด้ล่ะ ลางเทื่อชั่วโมง 2 ชั่วโมง นั่งเสียเวลาอยู่หั่น ว้าย ไปหาไล่ตั๊กแตนก็ได้ขัวได้ 2 ชั่วโมงหั่น คันเว้าสิเฮ็ดบาปวะ ไปงุมบักหอยก็ได้เป็นหมอ อันนั่งเฝ้าเหล้าอยู่หั่น คันเมามาอีกนี่หมดมื้อ ห้วย ไปหากระต่ายได้สามโคกพุ้น บ่ต้องเว้าถึงว่าไปเกิดอุบัติเหตุเด้แม่น ไปชนผู้อื่น ไปตำผู้อื่น ลางเทื่อคนดีเป็นแพทย์ เป็นหมอ เป็นครูบาอาจารย์ เป็นคนมีค่าของแผ่นดิน เพิ่นก็อยู่ดีๆ ถูกผีบ้าขี่รถไปตำเอาตาย เสียประโยชน์บัดนี้ ปีหนึ่งคนพิการย้อนเหล้านี่เท่าใด ลูกกำพร้าย้อนเหล้านี่เท่าใด ผัวเป็นหม้ายเมียเป็นหม้ายย้อนเหล้านี่หลายปานใด ทรัพย์สินเสียหาย รถราม้าช้างเพพัง ปีหนึ่งจักร้อยล้านย้อนเหล้าเนี่ย เพิ่นก็ยังว่าเพิ่นคักอยู่ เงินโยมตั๋ว บ่แม่นเงินครูบา บ่ได้เงินยาคูมาซื้อตั๋ว แม่น โอ้ ถืกคักจังวะ แต่ว่าที่เว้าให้ฟัง ให้บอกว่าให้เจ้าฮู้ว่าเจ้าโง่ อันเนี้ย เห็นบ่ คันแนมผลพวงตัวใด บ่ต้องเว้าถึง เกิดเป็นโรคภัยไข้เจ็บ ตับแข็งตาย ในเมื่อมันสร้างความเดือดร้อนให้คนอยู่ใกล้ ให้ตนเอง ให้สังคมวงกว้าง บาปมันก็จั่งเกิด แต่ว่าบุญมันตรงกันข้ามมัน ความสงบ ความร่มเย็น ความอิ่มใจ ความสุขใจ ความสำบายใจ บุญเป็นสื่อของความสุข ความดี ความงาม บุญนำมาซึ่งความสำเร็จ สิ่งที่โยมได้มาทั้งหมดที่ได้มานั่งอยู่นี่ ฮู้บ่ว่าย้อนบุญเด้ บุญหลายจั่งได้เกิดมาเป็นคน ผู้บุญบ่พอพู้น อยู่นรกพู้น บุญบ่มีอีหลีนะ เบากว่านั้นเป็นเปรต เบากว่านั้นเป็นอสุรกาย บุญน้อยกว่านั้นเกิดเป็นสัตว์เดรัจฉาน มีบุญแล้วแต่มันยังบ่ทันเพียงพอ เกิดมาเป็นคนอยู่ แต่ว่าพิการแต่เกิด นิ้วมือขาด บ้านเมืองเพิ่นมี 10 นิ้ว เจ้าของมีเก้านิ้ว ผู้บางคนชื่อเก้า เห็นบ่ ผู้บางคนเกินไปอีก นิ้วมือ 12 นิ้ว เห็นบ่ล่ะพ่อใหญ่ เคยเห็นบ่ มาห้อยต่องแต่งอยู่นี่หน่อยๆ มันก็บ่เดือดร้อนดอก แต่มันอยากอายคน เสี่ยงไปไสก็เสี่ยง นิ้วมือขาดก็เสี่ยง สิไหว้พระก็สิกำๆ หลบๆ ลี้ๆ เห็นบ่ นี่คือความอาภัพ บาปกรรมเล็กๆ นิดเดียวโยม จั่งว่าสัตว์โลกมันเป็นไปตามกรรม บ่คือกันจักคนจั่งว่า แม้แต่ผู้เดียวกัน หูสองข้างยังบ่คือกันเด้ โยมสังเกตบ่ หูสองข้างบ่คือกัน ฮูดังสองข้างก็บ่คือกัน ตาสองข้างก็บ่คือกันเด้ บ่ต้องเว้าถึงมันสิเสียหายไปถึงกับว่าตาบอดหูหนวกดอก อันนั้นมันคักหลายแล้ว บุญบ่พออีหลีนั่น เกิดมาเป็นคนอยู่ แต่ว่าบาปกรรมมันยังตามมาหลาย พิการตั้งแต่เกิด หูหนวกแต่เกิด ตาบอดแต่เกิด แล้วแต่สิเป็น ง่อยเปี้ยเสียขา นอนละง่องอยู่ตั้งแต่เกิดจนตาย บ่ต้องเว้าถึงขนาดนั้นดอก มือครบ ตีนครบ หูก็มี ตาก็มี บ่บอดบ่หนวก แต่ว่ามันขี้ร้าย เอ้า ผู้บางคนว่าเด้ คันเกิดมาขี้ร้ายปานนี้ก็ยังให้เกิดมาอยู่เนาะ จ่มให้เจ้าของ แม่นบ่ยาย ในคราวที่กำลังจีบผู้บ่าวแข่งกันกับผู้อื่น ส่องกระจกเบิ่ง โอ้ย กูคือขี้ร้ายกว่าอีนั้น กูสิสู้มันได้บ่น้อ ส่ำนี้เจ้าก็อุกแล้วเด้เนี่ย บ่ต้องเชื่อเด้ ถามใจเจ้าเบิ่ง รู้สึกว่าสิสู้เขาบ่ได้แล้ว รู้สึกว่ามันเป็นจั่งใด โอ้ กูคืออาภัพแฮงแท้ เกิดมาขี้ร้าย บ่อยากให้มันมีแว่นพู้นแหล้วในโลกนี่ มันจั่งสิบ่ฮู้ นอกจากขี้ร้ายแล้วทุกข์บัดนี้ หากินบ่กุ้มสบกุ้มปาก อันนี้ก็บาปอยู่เด้ บุญบ่พอ เอ้า ขี้ร้ายจั่งใดก็ตามดอก ก็ได้ผัวได้เมียนำเขาอยู่ เป็นครอบเป็นครัว แต่ว่าผัวบ่ฮู้จักความ บัดนี้เจ้าก็ทุกข์อีกละ เมาเช้าเมาแลง เมาแล้วก็หาเรื่อง สู้หมู่บ่ได้ ไปเถียงหมู่อยู่วงเหล้า คันสิตีกับเขาก็สู้เขาบ่ได้ เฮ็ดจั่งใดบัดนี้ กลับมาตีผู้อยู่เฮือน มันยังบ่สู้ ฉลาดคักเด้ บางคนเนี่ย มาตีเมียเว้ย เห็นบ่ อันนี้คือบุญบ่พอ ผู้บางคนบัดนี้ผัวก็ดี ดีปานพระอินทร์ แต่ว่าเมียนี่ ห้วย ว่าแม่นยักษ์บัดนี้ จ่มก็ดู ด่าก็เก่ง ขี้คร้านก็พวกนั้น ขี้ร้ายอีกต่างหากบัดนี้ เอ้า ผัวดีเมียดี แต่ว่าลูก ได้ลูกมาบัดนี้ ขี้คร้านก็ขี้คร้าน ดื้อก็ดื้อ มึนก็มึน จูงพ่อจูงแม่ขึ้นเฮือนผู้ใหญ่บ้านบ่สะใจ จูงไปโรงพักบัดนี้ เอ้า จูงไปโรงพักก็บ่คัก จูงเข้าคุกนำบัดนี้ หมดไฮ่หมดนา อายคู่อายคน ย้อนหยังเนี่ย บุญบ่พอ พระพุทธเจ้าเพิ่นจั่งว่าให้ละบาป แล้วก็เฮ็ดบุญให้หลายๆ แม้กระทั่งมาเฮ็ดบุญให้มันได้หลายๆ แล้ว ก็บ่เชื่อว่าปลอดภัยโยม อีหลีเด้ เพิ่นจั่งมีสจิตตปริโยทปนัง การชำระจิตของตนให้ขาวรอบ งานปฏิบัติธรรมจั่งเป็นงานชำระจิตชำระใจ ล้างจิตล้างใจ ที่มันเฮ็ดให้ใจเฮาเป็นทุกข์ เฮ็ดให้จิตใจเฮาเศร้าหมอง อยู่ปัจจุบันคันเฮามีปัญญาโยม การภาวนานี่แม่ขาวพ่อขาวเพิ่นมานั่งปฏิบัติ ญาติโยมแม่ออกก็ดีใจนำอยู่ อาตมาเริ่มเทศน์มา 30 นาที ผู้บางคนยังนั่งสมาธินิ่งตั้งแต่เริ่มต้นจนปานนี้ หลับตายืดตัวตรง 30 นาทีนี่กายเบาจิตเบาแล้ว ไผเฮ็ดไผได้เด้แนวจั่งซี้ พระเจ้าลาวบ่มายากดลบันดาลไผดอก พระพรหมลาวบ่อ่อนซ้อนมาลิขิตไผเด้ เจ้าของนี่เฮ็ดเอาเอง คันถ้าเฮาบ่มจิตบ่มใจบ่ทันพอ ชำระจิตใจบ่เป็น จักหน่อยก็ฮัก จักหน่อยก็ซัง ดีใจ เสียใจ คราวเดียวก็ฮ้องไห้ คราวเดียวก็หัวเราะ คราวเดียวก็อยากยืน คราวเดียวก็อยากตาย เคยเป็นบ่เจ้า ยามได้สมหวังอย่างอกอย่างใจแล้ว โอ้ย หัวสะอุกสะอุย อยากอยู่โดนๆ ภูมิใจหลาย อีก 5 นาทีผ่านไปปุ๊บ เกิดผิดหวังแล้วบัดนี้ น้อยใจ ท้อแท้ อยากตาย นั่นคือตามอารมณ์บ่ทัน งานปฏิบัติธรรมเพื่อฝึกตรงนี้ ผู้ลงวัดลงวาเพื่อฝึกตรงนี้ ญาติโยมพุทธบริษัทศึกษาเรื่องนี้ ทำความเข้าใจเรื่องนี้ อาตมาจั่งว่างานปฏิบัติธรรมนี่มันเป็นโรงเรียน เป็นมหาวิทยาลัย นี่คือการศึกษา นี่คือการศึกษาตามที่พระพุทธเจ้าสอน ให้ฮู้ว่าชีวิตคือหยัง มันเกิดมาหยัง มันสิเอาหยัง มันสิได้หยัง มันมีหลายระดับแฮง คันเฮาเฮ็ดบ่ได้ บ่เข้าใจ ฮอดบวชเป็นพระ บ่ว่าแต่แม่ขาวเด้ แม่ชีเด้ ฮอดบวชอยู่วัด ก็ยังผิดกันเว้ย ญาติข้าวแห้งเป็นต้นไป ประโยชน์หยังบัดนี้ นั่นคือบ่ฮู้เรื่องเลย บ่ฮู้เรื่องราวคำสอนของพระพุทธเจ้า บ่ฮู้ว่าชีวิตมันสิเอาหยังแน่ๆ คิดว่าได้เงิน ได้ทอง ได้ชื่อ ได้เสียง ได้คนเคารพนับถือ มันคือความสำเร็จ นั่นคือประโยชน์ของการได้เกิดมา นั่นคือประโยชน์ของการบวช จริงๆ เป็นเรื่องผิดพลาดมหันต์ จริงๆ ชีวิตบ่ได้มีอิหยัง เกิดมาชั่วครู่ชั่วยาม ระยะเวลาสั้นๆ ให้มันดีที่สุด ถอนฮักหักซัง อย่าฮักผู้ใด อย่าซังผู้ใด ให้เห็นทุกคนคือพี่คือน้อง ให้มีแต่ความเมตตา ความปราณี มีความซ่อยเหลือเกื้อกูล เห็นอกเห็นใจ แนะนำกันในสิ่งที่ถูกต้องดีงาม ทุกครั้งที่ตาเห็นรูป หูได้ยินเสียง จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส ใจนึกคิด ยกจิตให้อยู่เหนืออารมณ์ มันเฮ็ดได้อยู่ บ่แม่นมันเฮ็ดบ่ได้ แต่ว่าต้องอาศัยการฝึก การฝน การอบรมพอสมควร ผ่านนี่เด้ ผ่านสงบนี่เด้ ผ่านนั่งเบิ่งลมหายใจ สิใช้พุทโธก็ว่า หายใจเข้าพุท หายใจออกโธ บ่ผิด ยุบหนอพองหนอ บ่ผิด เบิ่งลมหายใจซื่อๆ บ่ผิด หรือเบิ่งรูปนั่ง เวลานั่งก็เห็นเจ้าของนั่ง ลองเบิ่ง ยืดกายตรงๆ หลับตา นึกเห็นเท้าซ้าย ขาซ้ายอยู่จั่งใด ไล่ตั้งแต่ฝ่าตีนขึ้นมา ตามลำขาลำแข้งขึ้นมา เท้าซ้ายวางยังไง เท้าขวาวางยังไง มือซ้ายมือขวาวางยังไง กายตั้งตรงไหม กายตั้งตรงบ่ ก้มไปบ่ หรือเงยไปบ่ หลับตานึกเห็นรูปเจ้าของนั่งให้ชัดเจน นั่นคือดึงจิตมาอยู่กับตัว ไม่ไปอยู่กับอดีต ไม่ไปอยู่กับอนาคต ไปอยู่กับอดีตก็บ่ถืก มื้อวานก็บ่แม่น นาทีที่ผ่านมาก็บ่ได้ ให้อยู่กับปัจจุบัน เห็นรูปเจ้าของนั่ง หลับตานอก ลืมตาใน คือสตินี่สำรวจเห็นรูปเจ้าของนั่ง คันจั่งซี้ 30 40 นาทีนี่ จิตวางอารมณ์ทางนอก มันจะเห็นว่าความว่าง ความเบา ความสบาย ความสงบ ความร่มเย็นมันเกิด นี่เป็นการรักษาโรคเครียดโยม รักษาโรคเครียด รักษาโรคประสาท แล้วก็ได้บุญได้กุศลมหาศาล เฮ็ดจั่งซี้ดูๆ บ่อยๆ เฮาจะเห็นว่าเวลาที่จิตอยู่กับอารมณ์ปัจจุบันนั่น มันมีความสุข มันบ่ทุกข์ เวลาจิตแวบออกทางนอก ไปหาผู้นั่น ไปหาผู้นี่ ไปอดีตอนาคต มันจะดึงกลับ ตรงนี้เฮาก็จะทันอารมณ์ไปเรื่อย เก่งขึ้นไปเรื่อย บัดเวลาตาเห็น เห็นคนที่เฮาเป็นตาซัง มันส่ำไม้ทั่งตานี่เด้ แม่ออกเป็นบ่ล่ะ เห็นคนที่เฮาเป็นตาซัง ว่าแต่เห็นเหลียวเห็นปั๊บ ส่ำไม้ทั่งตาโลด โง่ติล่ะนั่น โง่ก็ไปซัง โอ้ย จะแม่นกูซังอีนายอันนี้ เพิ่นว่า เฮ็ดจั่งใดคันเจ้าบ่ซังเขาล่ะ เจ้าก็สำบาย ก็อยู่ซื่อๆ คือเห็นกกไม้นี่ เดือดร้อนบ่ เห็นกกไม้ คันเห็นผู้ฮักล่ะบัดนี้ คันผู้บ่าวผู้สาวคือกัน คันเห็นผู้ฮัก มันก็ไปติดอีกฝั่งหนึ่ง อยากเข้าไปหา อยากเข้าไปเว้านำ อยากเข้าไปนั่งใกล้ จิตใจก็บ่เป็นสุขอีก เสียสุขภาพอีก ซังก็ไปติดข้างหนึ่ง ฮักก็ไปติดข้างหนึ่ง แต่เจ้าสิอยู่กลางๆ หรืออยู่เหนือฮักเหนือซังได้จั่งใด การมาฝึกมาปฏิบัติต้องให้ไปจุดนั้น สจิตตปริโยทปนังเนี่ย แม่ออกมาแต่ทางบ้านมาจังหันก็เฮ็ดได้คือกันเด้ บ่ได้จำกัดเด้ นี่หมายถึงงานปฏิบัติธรรม ให้มันได้ประโยชน์จั่งซี้ เอาไปเอามา เฮานั่งหลับตา ตาบ่เห็น แต่หูได้ยิน คันเสียงที่เฮาพึงพอใจมันก็ไปเอาอีกแล้ว ไปกอด ไปเกี่ยว ไปยึดเอามาเป็นที่ฮักที่พอใจ ทุกข์เด้ เสียงย้อง เสียงสรรเสริญ ส่ำนี้ก็เฮ็ดให้โตลอยได้ เสียคนย้อนย้องนี่เท่าใดเจ้าว่า แม่ใหญ่ที่ได้มายากอุ้มลูกอุ้มหลานก็ย้องถืกย้อง ผู้บ่าวย้องว่างามส่ำนั้นเพิ่นก็ไปนำเขาอ้อยซ้อยแล้ว แม่นบ่ยาย เจ้านั่นล่ะผู้หนึ่งบ่ต้องยิ้มดอก เห็นบ่ แต่ถ้าเขานินทาล่ะ เจ้าก็ทุกข์อีก ตาบ่เห็นเด้ มันเข้าทางหูบัดนี้ คำด่า คำนินทาก็ทุกข์อีกแบบหนึ่ง คำสรรเสริญก็เป็นทุกข์อีกแบบหนึ่ง เสียคนได้เท่ากัน ตาเห็น หูได้ยิน จมูกได้กลิ่น หอมก็อยากดมอีก หอมดอกไม้ เบิ่งติ ความจำ หอมจั่งซี้ดอกกะยอม หอมจั่งซี้ดอกมะลิ หอมจั่งซี้ดอกกันของ เบิ่ง ไวแท้ๆ เด้ เหม็นบัดนี้ เหม็นหยังแหน่ก็แล้วแต่สิว่ามา คนนี่มันติดหมด อย่าสะว่าแต่ติดของหอมเด้แม่ใหญ่ ของเหม็นเจ้าก็ติด ปลาแดก ตำบักหุ่ง ปลาแดกตวง โอ้ เหม็นเป็นตาตำบักหุ่งแซ่บ เพิ่นว่าอีก หม่องเป็นตางึดหลายนั่น กี้มเล็บตีนเน่านี่ เอ้า หมู่เจ้าเอาถิ่มโลดบ่ เบิ่งบ้า มันบ้าส่ำใดคนนี่ เอ้า จิ้มเล็บตีน สักเล็บตีนเน่า ก็ฮู้มันเหม็นอยู่ แทนที่สิเอาถิ่ม อย่างน้อยๆ ต้องเอามาดมสามเทื่อจั่งถิ่มได้อะ เบิ่งติล่ะ ความบ่เป็นปกติน่ะ คันเว้าเพิ่นว่าเพิ่นเป็นคนเด้เนี่ย โอ้ย ตะลุโตนหลายจังวะ ติดเนาะ ตาก็ติด หูก็ติด จมูกก็ติด ลิ้นก็ติด ติดรส ตำบักหุ่งก็ต้องเป็นจั่งซั้น ตำบักถั่วก็ต้องอีกแบบหนึ่ง ติดในรสอาหาร อันนี้เป็นสัตว์เดรัจฉานหมดล่ะโยม คันใจขาดในเวลาหลงอารมณ์จั่งซี้ โอ้ย เฮ็ดมาโลดกฐิน 8 ล้านกอง กองละ 800 ล้าน เจ้าก็ไปเกิดเป็นสัตว์เดรัจฉานนั่นละ ลิ้นติดกับรส กายติดกับสัมผัส เย็น ร้อน อ่อน แข็ง บ่จักอด บ่จักทน ยินดีพอใจในรสสัมผัส อันนี้ปักจมสิ่งที่ดึงจิตสัตว์ให้ตกอยู่ในโลก ในวัฏสงสาร นอกจากนั้น ตาบ่เห็น หูบ่ได้ยิน จมูกบ่ได้กลิ่น ลิ้นบ่ได้รส กายบ่ได้สัมผัส แต่ว่าใจนี่อ้อยอิงเกื้อกัวอยู่กับอารมณ์ คันเฮาฝึกเข้าจริงๆ จังๆ ฮู้โทษฮู้ภัยมัน สลัดออกเลยบัดนี้ มืนตาเมาๆ อยู่ก็ตาม นั่งหลับตาอยู่ก็ตาม แม่ออก พ่อออก ในเวลาจิตมันไปเกาะเกี่ยวกับอารมณ์ก็สลัดออกเลย โยนถิ่มเลย ส่ำกับงูมันไต่ขึ้นแขน ผู้ใดสิยินดี ฮู้สึกตัวปั๊บก็สิดออกโลด อารมณ์ของโลก ยินดียินร้าย ย้อนตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส ก็สลัดออกทันที คันเฮาสลัดออกได้หลายเท่าใด บ่ติดเท่าใด นั่นหมายถึงจิตวิญญาณสูงขึ้น ใจสูงขึ้น เหนืออารมณ์ของโลก ภพชาติน้อยลง ไกลจากอบายหลายขึ้น หลายขึ้น หลายขึ้น งานประพฤติปฏิบัติธรรมเพื่อเป็นจั่งซี้ คันเฮาเฮ็ดบ่ได้ แม่นสิเฮ็ดบุญหลายปานใดก็บ่ปลอดภัย แต่อาตมาเว้าค้างไว้ เป็นหยัง เพราะจิตเฮานี่เกิดดับเร็วที่สุด นี่ ชั่วลัดนิ้วมือเดียวเนี่ย เหยียดมือออกกำเข้ามาเนี่ย ดวงจิตเกิดดับแสนโกฏิขณะ เร็วบ่ มันเร็วอะ 1 วินาทีฮักซังเกิดขึ้น ได้เสียเกิดขึ้นบ่น้อย บัดเฮาสิตายใจสิขาด อารมณ์หยังสิเกิด จิตดวงสุดท้ายในชีวิตนี้เป็นจิตดวงแรกของชีวิตหน้า ฟังคำนี้เด้ บ่ทันเชื่อแต่ให้จำไว้ซะก่อน จิตดวงสุดท้ายในชีวิตนี้เป็นจิตดวงแรกของชีวิตหน้า คันจิตเศร้าหมอง ตายในขณะที่จิตเศร้าหมอง มันก็ไปสู่อบาย คันใจขาดตายในขณะที่จิตเป็นประภัสสร จิตบ่เศร้าหมองก็ไปสู่สุคติได้ บ่แม่นเล่นๆ เอรกปัตตนาค บวช 20,000 ปีพ่อใหญ่ 20,000 ปี บวชจริงบวชจัง ประพฤติปฏิบัติ เดินจงกรม นั่งเพียรภาวนา หวังเป็นพระอรหันต์เนี่ย แต่ลาวไปเฮ็ดตะไคร่น้ำขาด บ่ได้ปลงอาบัติ คิดว่ามันเป็นเรื่องน้อยๆ หนึ่ง บัดใจสิขาด นิมิตปรากฏคือตะไคร่น้ำมาพันคอ มื้อนี้ลาวยังเป็นนาคอยู่เนี่ย บวช 20,000 ปี บ่ได้มาซื้อเลขเล่นหวยเดี๋ยวนี้เนี่ย บวชหวังเป็นพระอรหันต์ เอาจริงเอาจังได้ 20,000 พรรษาเนี่ย พระพุทธเจ้าเพิ่นเว้าคำหนึ่ง สัพพัง นรานัง สะพะลัง สุจิณณัง นะ กัมมุนา อะกิญจะนะ โมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี หมายความว่าบาปบุญดีชั่วที่โยมเฮ็ด อาตมาเฮ็ด ทุกคนเฮ็ด ตั้งแต่จำความได้จนฮอดมื้อนี้ ตา ว่ากายวาจาใจ การกระทำทางกายวาจาใจ เทิงผิด เทิงถูก เทิงดี เทิงชั่ว เทิงบาป เทิงบุญ ที่ถึงพร้อมโดยเจตนา กลายเป็นสมบัติของจิต ฝังลงในใจเนี่ย อย่าคิดว่าลืมนะ บ่ลืมจักอย่าง เด็กน้อยลูกหลานซุมื้อเขาเล่นคอมพิวเตอร์ เล่นโทรศัพท์ที่มันมีหน่วยความจำอาศัยเทคโนโลยีเนี่ย คือว่ามันจำได้หมด คอมพิวเตอร์จำข้อมูล เก็บข้อมูลได้บักอย่างหลายหลวงทุกเรื่องทุกราว บ่แน่ คอมพิวเตอร์ยังมีโอกาสโดนไวรัสกินเด้ กินข้อมูลลืมได้เด้ หลงได้ ข้อมูลเสียหายได้ แต่ว่าใจเฮานี่แม่ออกคิดว่าลืม บ่ลืมจักอย่างแม่ออก ฟังเด้อ บ่ลืมจักอย่าง ผู้ 80 ปีก็อย่าว่าลืมเด้ มื้อเจ้านอนในกระด้งเจ้ายังสิจำได้อยู่ มื้อนี้มันคิดบ่ออกดอก แต่คันผู้ใดได้เพียรนั่งสมาธิ ได้ภาวนาไปจักหน่อยจักหน่อย จิตใจมันถูกขัด ถูกล้าง ถูกขัด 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 มันจะแจ้งขึ้น แจ้งขึ้น จำเรื่องราวในอดีตได้หลายขึ้น หลายขึ้น หลายขึ้น โอ้ย เอาไปเอามาจำได้ฮอดนอนในกระด้งเว้ย นอนในกระด้ง เพิ่นเอามีดโกน เอาดินสอ เอาสมุดวางไว้เทิงหัว ในกระด้งอะ บัดแม่ป้อนข้าว เหยียดขา เลิกสิ้นขึ้นเพียงเข่า ตีนลูกกับตีนแม่ไปนำกัน เอาหัวลูกมาหนุนเข่าเนี่ย หย่ำข้าวหมกใบตองเหย้า เอาหางช้อนตักข้าวใส่ปาก ต้อยเข้าต้อยออก ลูกมันบ่ทันกลืนหมด ต้อยเข้าต้อยออกสี่เทื่อห้าเทื่อ ไปจำได้วะ มันแม่นแนวจำอยู่บ่แนวจั่งซั้น ต้อยเข้าต้อยออก ต้อยเข้าต้อยออก ข้าวหมด เอามือจุ่มโอ เอาน้ำมาหยดใส่ปาก ป้อนข้าวบ่ทันแล้ว ขี้ใส่ขาแม่ เอ้า จื่อมาเฮ็ดหยังแนว ป้อนข้าวบ่ทันอิ่ม มีคนมาญาดกินข้าวหมกนะ เอ้า มันจำมาได้จั่งใด เฮาบ่จื่อก็บ่เป็นหยัง แต่ว่าบอกโยมว่า โยมบ่ได้ลืม มันฝังอยู่นี่ แล้วมันสิแผลงฤทธิ์เจ้าตอนเจ้าสิตายบัดนี้ สิเอาเฮาบัดเก่าสิตาย บัดเฮาป่วยล้มหมอนนอนเสื่อ กำลังใจสิขาดเนี่ย มันอาจสิเอารูปภาพที่เฮาไปลักยามเบ็ดหมู่ ไปลักปลาข่อนหมู่ ลักบักแตงหมู่ ไปฆ่าเขาอยู่บ่อนใด โกงเขาอยู่บ่อนใด นอกใจผัวเมียอยู่บ่อนใด มันสิเอาเจ้าหมดเลยบัดนี้ คันภาพเหล่านั้นปรากฏ ทอดกฐิน 8 ล้านกอง กองละ 800 ล้าน เจ้าก็ทวนนรกโลด บ่มีผู้ใดซ่อยไผได้เลยบัดนี้ เพราะว่าจิตนี่มันเกิดดับไว คันเจ้าฝึกบ่ได้ จ้อย บุญเอาไว้อีกส่วนหนึ่งก่อน ไปตกนรกซะก่อน ใช้บาปใช้กรรมก่อน หมดบาปหมดกรรม เจ้าก็จั่งมาเอาบุญ เป็นตาย้านบ่ ไผสิซ่อยไผบัดนี้ เอ้า สะเดาะเคราะห์จอด บ่มีทาง ไปเสริมดวง บ่มีทาง บ่มีเลยโยม รดน้ำมนต์ เสริมดวงต่อชะตา บ่มีทางเลย ฝึกจั่งซี้จั่งแม่น ญาติโยมมาใส่บาตรมาทำบุญ จงใส่ใจ จงเบิ่งภาพ พ่อขาวแม่ขาวนี่มันประจักษ์ในตา เต็มตา น้อมเข้าสู่ใจ ประทับภาพเหล่านี้ไว้ หาจั่งใดให้มันเห็นภาพนี่ปั๊บ คันภาพเหล่านี้ปรากฏ ภาพเจ้าของใส่บาตร ภาพเจ้าของมานั่งฟังเทศน์ เห็นพระเห็นเณร แม่ขาวแม่ชีนั่งสงบ ส่ำนี้ คันใจขาดตอนนี้ เจ้าบอกว่า ข้อยบ่ไป ข้อยบ่ไป ข้อยบ่อยากไปสวรรค์ ข้อยอยากตกนรก เขาก็เตะขึ้นสวรรค์เลย จิตดวงสุดท้ายในชีวิตนี้เป็นจิตดวงแรกของชีวิตหน้า แต่มันบ่ง่ายดอก วันที่ 31 ปีใหม่เนี่ย อาตมา ประมาณ 6 โมงแลง ใกล้ๆ 6 โมงแลง คิดว่า เออ เห็นภูเขา มีพระพุทธรูปอยู่เทิงนั้น เห็นมันก้อนหินโคโลเคเล ก็เลยให้รถเขาเจ้าเอาค้างไปกอปรับก้อนหินออกจักหน่อย บัดดินมันผันนองบัดนี้ ดินนองก็เลยชวนกับพระ เว้ย เพื่อมื้อแลงหามีผู้ไปนั่งสมาธิเทิงภูเขา เอาเฟืองไปปูจักหน่อย ก็แก่เฟืองขึ้นไปสองคน ครูบาเพิ่นก็ โยมก็สี่คน พระผู้หนึ่ง ก็กำลังหยายเฟือง หยายเฟือง หยายเฟือง มันผันลมแฮงมื้อวันที่ 31 เบิ่งใต้ฐานพระพุทธรูปมีสาด เอาสาดมาปูไว้ เอาบุญนำเขา หาผู้ใดมานั่ง ในขณะที่เขากำลังปูสาด อาตมาผันเห็นขอนหนึ่งประมาณแขน ขอนไม้ เออ สาดมันสิปลิว เอาขอนไม้ไปทับส้นสาดไว้ก่อนนะ เฮ็ดจั่งใดบัด ยู้บ่ติงก็เลยตีนยัน ขออภัย ยันให้มันควยจักหน่อย มันควยแล้วก็ไปโจม พอแต่โจมไม้ขึ้น อ๊ะ เลิศ เป็นหยังหมู่เจ้าว่า แมงงอด ที่เว้าให้ฟังนี่ หมายความว่า อันนี้ก็ว่าแม่นฝึกมาแน่ 20 กว่าปีอะโยม เทศน์ก็เทศน์นี่เรื่องการปฏิบัตินี่หลาย การเจริญสตินี่หลาย เขาเอิ้นครูบา เขาเอิ้นอาจารย์ เขายกให้เป็นอาจารย์ สอนมาหมดตั้งแต่เด็กน้อยนักเรียน คนคุก จนฮอดผู้พิพากษา ทหาร ตำรวจ คุณครู แพทย์ หมอ ว่าแต่เขาเว้าจั่งซี้ บัดเจ้าของถืกแมงงอดตอดปั๊บ ลืมหมด บ่ฮู้ว่าฮ้องแต่เบิ่งเหิง ขอนไม้ส่ำค่าแขนนี่ จักโยนไปไส เบิ่งติเจ้า มันบ่ทันเด้เนี่ย คันโยนใส่นิ้วตีนเจ้าของก็อาจสิขาดก็ได้ โยนใส่หัวโยมซุมกำลังเคลียร์เฟืองอยู่นั่นก็หัวแตกก็ได้ บ่ฮู้ทีบ เอ้อ เทื่อเดียว ฮู้อย่างเดียวว่ารสชาตินี่คือแมงงอด ตอนไปอยู่โนนกุลมใหม่ๆ 2-3 ปี มันตอดซุมื้อโยม อยู่ในป่าจั่งซี้ มันก็หลาย หลายอีหลี กระต๊อบมุงหญ้าคราวเดียวก็ตอด คราวเดียวก็ตอด ตัดไม้ลงจั่งซี้ก็ฮ้อนฟืนไว้ จักหน่อยไปหอบฟืนต้มน้ำร้อน เอาอีก จำได้ 20 กว่าปี รสชาติยังคือเก่าอยู่ ฮู้ว่าแต่เป็นแมงงอด แต่ว่าฮ้องเบิ่งเหิง โยนไม้ถิ่มแต่คราวใด โยนไปทางใด บ่ฮู้ซ้ำ คันสมมุติว่าแมงงอดตอดตายกับหม่อง อาตมาปานนี้ ฟดออกๆ อยู่ในนรกพุ้นโยม ที่เว้าให้ฟังทั้งหมด นี่คือความเป็นไป นี่คือความเป็นไปโยม อาตมาก็ว่าฝึกหลายเติบ สอนหลายเติบ เว้าหลายเติบ เฮ็ดหลายเติบ มันก็ยังบ่ทัน มันเร็วขนาดนั้น แต่ว่างานที่เฮาเฮ็ดจั่งซี้ ครูบาอาจารย์ญาติโยม ทั้งผู้สนับสนุน ทั้งผู้มาประพฤติปฏิบัติ มาเฮ็ดมาทำ นอกจากเป็นการจรรโลงพระศาสนา สืบทอดพระศาสนา ยังเป็นการมาฝึกมาฝนมาอบรมบ่มจิตบ่มใจตนเอง ถ้าเว้าหย่อนลงมาอีกจักหน่อย เป็นโอกาสที่ญาติโยมได้เฮ็ดบุญ สร้างบุญสร้างกุศล สนับสนุนงานพระศาสนา สนับสนุนผู้เฮ็ดสมาธิภาวนา ผู้ฝึกเนื้อฝึกตน พระพุทธเจ้าเพิ่นบอกว่า มาเส มาเส สหัสเส นะ โย ยะเชถะ สัสสะตัง สะมัง เอกัญจะ ภะวิตัตตานัง มุหุตตัมปิ ปูชะเย สา เยวะ ปูชะนาเสยโย ยัญเยวะ สัสสะตัง หุตัง ถ้าบุคคลใดปรารถนาบุญ บูชาการอย่างอื่นสิ้นทรัพย์ ติดต่อกันเดือนละ 1,000 1,000 กหาปณะ สู้การบูชาผู้ฝึกตนแม้เพียงครั้งเดียวไม่ได้ โยมเข้าใจบ่ สมมุติว่าโยมอยากได้บุญ เฮ็ดบุญใช้เงินเดือนละ 1,000 1,000 ปีหนึ่ง 12 เดือน ก็ 12,000 12,000 100 ปีล่ะ 10 ปีก็ 1,200 แม่นบ่ ปีหนึ่ง 10 ปีก็ 120 เดือน คัน 100 ปีก็ 1,200 เดือน คันนับเป็นเงิน ปีหนึ่ง 12,000 10 ปี 120,000 100 ปี 1,200,000 ใช้เงินไป 1,200,000 ใช้เวลา 100 ปี เตรียมการเตรียมงาน ใช้เหื่อใช้แฮง นับบ่ถืก คิดว่าได้บุญหลาย แต่พระพุทธเจ้าเพิ่นว่า สู้การบูชาผู้ฝึกตนแม้เพียงครั้งเดียวไม่ได้ ครูบาอาจารย์ พ่อใหญ่ พ่อขาว แม่ขาว แม่ชี ฝึกตน ตื่นมาแต่เดิก ตื่นมาแต่เช้า ทำวัตร สวดมนต์ ข่มจิต ข่มใจ หนาวทน ร้อนทน หิวก็อด ปวดขา ปวดแข้ง ปวดหลัง ปวดแอว ก็ทน สติที่เคยเลื่อนลอย หลุดหน้าหลุดหลัง คิดหน้าคิดหลัง คิดใกล้คิดไกล คิดน้อยคิดหลาย พยายามให้มันอยู่กับปัจจุบัน นี่คือการฝึกตน เฮาบูชาผู้ฝึกตน บ่ต้องเว้าถึงนำข้าวนำน้ำมา เพียงแค่คิดฮอด เพียงแค่คิดฮอดพ่อขาวแม่ขาวพระเณรอยู่จั่งใด ส่ำนั้นก็บุญมหาศาล หลายกว่าการบูชาอย่างอื่น ฆ่าสัตว์ตัดชีวิต เลี้ยงเหล้าเลี้ยงยา หมดเงินเป็นล้านสองแสน ใช้เวลา 100 ปี สู้การคิดฮอดผู้ปฏิบัติธรรมเทื่อเดียวบ่ได้ บ่ต้องกล่าวถึงการมากราบลง ไหว้ลง บ่ต้องกล่าวถึงการนำข้าวนำน้ำมาถวาย ให้เป็นอาหาร เป็นเหื่อเป็นแฮง บ่ต้องเว้าถึงส่ำนั้น เพียงแค่คิดฮอดก็ปะโธ่แล้ว ได้กราบลงกลางดินก็แฮ่งแต่หลายขึ้น ยิ่งญาติโยมมาให้ข้าวให้น้ำ เป็นของชอบธรรมได้มาแล้วโดยธรรม แม่นบ่ ข้าวก็เป็นของชอบธรรม เฮ็ดมาตั้งแต่เดือนพฤษภา มิถุนา ผู้คนแต่เมษา ไถหว่าน เบิ่งน้ำ เบิ่งปุ๋ย เบิ่งหญ้า เทื่อเก็บเกี่ยวขึ้นเล้า ไปสีไปนึ่ง เทื่อสิลงมาฮอดวัด ไฟไหม้มือไหม้ตีนเท่าใด เมื่อยยากส่ำใด นี่คือของชอบธรรม บ่ได้ลัก บ่ได้จี้ บ่ได้ปล้น บ่ได้คดโกงไผมา เป็นของชอบธรรมได้มาแล้วโดยธรรม น้อมบูชาแด่พระรัตนตรัย เห็นคุณเห็นค่าพระสงฆ์องค์เณร พ่อขาวแม่ขาว นอกจากนั้น เห็นคุณค่าของศีลของธรรมศาสนา หนักไปกว่านั้น เห็นคุณค่าของเจ้าของ สรุปสุดท้ายเด้ เห็นคุณค่าของเจ้าของ เทื่อได้เกิดมาเป็นคนนี่มันยาก พ่อแม่เลี้ยงมาพาใหญ่กว่าสิเติบโตมาฮอดมื้อนี้ เพิ่นอยากให้เฮาเป็นคนดีแม่นบ่ พ่อแม่เลี้ยงลูกเลี้ยงเต้าอยากให้เป็นคนดี อยากให้เป็นคนมีศีลมีธรรม มีน้ำจิตน้ำใจเอื้อเฟื้อเกื้อกูลหยิบยื่นแบ่งปัน แก่โลกแก่สังคมแก่บ้านแก่เมือง อย่าเป็นปัญหา พ่อแม่หวังจั่งซั้น ถามเบิ่งเดล่ะ พ่อแม่คันเพิ่นฮู้ว่าเฮาเข้าวัด คันเพิ่นยังเป็นๆ อยู่นี่ สูสิพากันไปไส สมมุติว่าเพิ่นไปบ่ได้ ล้มหมอนนอนเสื่อ สูสิพากันไปไส โอ้ย สิไปวัดป่าบ้านนาโซ่ เพิ่นมีงานปฏิบัติธรรม สิไปใส่บาตร สิไปจังหัน แม่เฒ่าๆ เมื่อยๆ ป่วยๆ ใจสิขาดบ่ขาดอยู่หั้น ได้ยินข่าวว่าลูกสิมา ใส่บาตรมาทำบุญ ยกมือใส่หัว สาธุโลด เห็นบ่ คันแม่นเพิ่นล้มหายตายไปบัดนี้ อยู่ในภพภูมิใดก็ตาม ถ้าสามารถรับรู้ได้ทราบ ด้วยญาณวิถีใดๆ ก็ตาม เห็นว่าลูกมาใส่บาตร มาทำบุญ มาปฏิบัติธรรม มาฟังธรรม มาเด้ ตามมาเด้ ร่วมอนุโมทนาเด้ เพราะว่าอนุโมทนาในเรื่องราวของบุญของกุศล มันได้แนวไปจุนเจือจิตใจ บ่ให้เป็นทุกข์ บ่ให้เดือดร้อน เฮ็ดให้ความทุกข์เดือดร้อนในจิตในใจเบาบางลง สงบลง มันจั่งเป็นอานิสงส์ที่ครอบจักรวาลน่ะ แล้วที่สำคัญที่อาตมาเว้าว่า ให้เฮาเบิ่งคักๆ เบิ่งให้เต็มตา มืนตาเบิ่ง หลับตาคิดให้มันเห็น ภาพครูบาอาจารย์ ภาพแม่ขาวพ่อขาว มานั่งประพฤติปฏิบัติธรรมใต้ฮ่มไม้ เพราะว่าจิตมันเกิดดับเร็ว ให้มันได้มีตัวนี้เป็นอารมณ์อยู่บ่อยๆ ปู่ย่าตายายโบร่ำโบราณเพิ่นฉลาด ฉลาด เวลาคนเจ็บคนป่วยใกล้ตาย เพิ่นบอกให้นึกถึงบุญ ภาวนาพุทโธเด้อ คิดฮอดบุญเด้อ เฮ็ดมาแต่ครั้งพุทธกาล พระพุทธเจ้ายังมีพระชนมายุอยู่ เวลาเจ็บไข้ได้ป่วยใกล้ล้มใกล้ตาย เพิ่นก็นิมนต์พระไปสวดมนต์สู่ฟัง อนาถะเนี่ย นายสุทัศน์ โยมอุปัฏฐากพระพุทธเจ้าบักอย่างคัก บัดใกล้สิตายก็ให้ลูกไปนิมนต์พระมาสวดมนต์สู่ฟัง ปู่ย่าตายายเพิ่นก็เฮ็ดตามมา มีผลอีหลีโยม คันจิตเกี่ยวข้องอยู่กับศีลกับธรรม ได้ยินเสียงสวด หรือได้ภาวนาพุทโธ ยิ่งผู้ฝึกผู้ฝนเบิ่งลมหายใจอยู่บ่อยๆ เห็นการเกิดการดับการหมดไปของลมหายใจเนี่ย ยิ่งใกล้ตาย คันหากได้ยินได้ฟังได้ฝึกได้ฝนจนเข้าใจ ยิ่งใกล้ตายมันยิ่งละ มันเอาหยังบ่ได้ ดินดอนตอนหญ้าบ่ต้องไปเว้าถึง แม้แต่สังขารร่างกายก็สิถิ่มเดี๋ยวนี้ จิตมันสิถิ่มฮักถิ่มซัง ถิ่มได้ถิ่มเสีย เห็นอาการดับไป ดับไป หมดไป หมดไป วางได้ จิตมันจะไปไกลเลย ย้ำนิดเดียวก่อนจบนี่ว่า โยมทุกคนต้องเชื่อ ต้องเชื่อว่าคำสอนของพระพุทธเจ้าบ่ขึ้นกับกาลเวลา เฮ็ดถูกมื้อนี้ผลก็ยังคือเก่า เฮ็ดชั่วมื้อนี้ชั่วคือเก่า เฮ็ดดีมื้อนี้ดีคือเก่า มรรคผลนิพพานก็บ่ทันไปไส ยังอยู่คือเก่า คันเฮ็ดถูก เฮ็ดแม่น เฮ็ดถึง มื้อนี้ก็ได้ โยมก็ได้ เด็กเล็กเด็กน้อยก็ได้ ผู้เฒ่าผู้แก่ก็ได้ บ่เกี่ยวกับเพศภาวะ พระอรหันต์โยมก็เป็นเด้สมัยก่อน บ่เกี่ยว มื้อนี้ก็คือกัน เพียงแต่ว่ายุคแต่เฮานี่มันมีแนวมาล่อ มาหลอก มาลวง ดึงจิตดึงใจ ออกนอกศีลนอกธรรมหลายโพด มันก็ยังดีว่าครูบาอาจารย์เอิ้น ญาติโยมยังมา ยังได้ยิน ยังใส่ใจ ถามว่าโยมฮักเจ้าของบ่ ฮักเจ้าของบ่ รู้ตนเจ้าของบ่ ห่วงใยจิตวิญญาณเจ้าของบ่ คันฮักเจ้าของ สงสารเจ้าของ ห่วงใยจิตวิญญาณเจ้าของเนี่ย โยมให้เร่งซะ ฟ้าวเข้าในการฝึกฝนอบรมบ่มเพาะ ยกจิตยกใจเจ้าของ อย่าฮักหลาย อย่าซังหลาย พยายามเห็นทุกเรื่องทุกอย่างเป็นธรรมดา ฝึกตายก่อนตาย เขาด่าแหน่ เขาเว้าแหน่ ก็ โอ้ย มันว่าคนตายดอก กูบ่มีความคิดดอก เขาย้องเขายอก็มันย้องคนตายดอก กูบ่รับรู้รับทราบ ลองฝึกจั่งซี้ อันนี้คือปริญญาเด้ ปริญญาตายก่อนตายใครได้รับ เป็นอันนับว่าจบสิ้นการศึกษา เป็นโลกุตระหลุดพ้นในโลกา หยุดเวียนว่ายสิ้นสังสารวัฏวน คันเฮาตายก่อนตายได้ บ่ได้ บ่เสีย บ่บวก บ่ลบ บ่ขึ้น บ่ลง นำผู้ใด แต่ว่ายกจิตยกใจ อยู่เหนืออารมณ์ของโลกได้ นี่คือสิ่งฝากไว้ว่าให้ฝึก ก็คือจะสมควรแก่กาลเวลา ใช้เวลามา 1 ชั่วโมงกับ 5 นาที คันเทื่อผู้ใดอยู่ดีมีแฮงแข็งแรงอยู่ อยากไปร่วมปฏิบัตินำ วันที่ 14 กุมภาเด้อ 14 กุมภาถึง 24 กุมภา ไปร่วมนำกัน ศรีสะเกษบ่ไกลปานใดดอกนะ มีผู้ใดเคยไปบ่บุเนี่ย มีอยู่เนาะ ปีนี้คิดว่าก็จะเปลี่ยนแนวทาง คิดไปคิดมาก็อิ่ม อิ่ม อิ่มโลก อิ่มคน แต่ว่าก็มีผู้ขอว่าให้เฮ็ดต่อ ให้สู้ไปต่อ ก็เลยว่า เอ้า เฮ็ดก็เฮ็ด ก็ว่ามันมีโอกาส ปีนี้ก็ว่าให้มันเข้มข้นหลายๆ หลายๆ ขออนุโมทนาสาธุกับครูบาอาจารย์ กับญาติกับโยม เจ้าภาพอาหาร เจ้าภาพน้ำปานะ พ่อครัวแม่ครัว ทุกคนที่มีส่วนเกี่ยวข้อง พร้อมทั้งลูกหลานนักเรียน ได้มาร่วมฟังธรรม มาร่วมใส่บาตร ร่วมทำบุญ ให้เฮาเข้าใจว่าเฮาทำหน้าที่ของพุทธบริษัท สนับสนุนค้ำจุนงานพระศาสนา ให้ยืนนานมั่นคงเป็นที่จั้งที่เพิ่งของเหล่าสรรพสัตว์ทั้งหลาย พร้อมทั้งมนุษย์และเทวดา ขออนุโมทนาสาธุ ท้ายที่สุดก็ขออาราธนาอ้างอิง เอาอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศล คุณงามความดีที่มีทั้งหมดทั้งมวลในสากลจักรวาล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เอื้ออำนวยหนุนส่ง ให้คณะสงฆ์ ครูบาอาจารย์ ญาติโยม ผู้ปฏิบัติ ผู้มาร่วมฟังธรรม ผู้สนับสนุนทุกท่าน จงเป็นผู้เจริญงอกงามในพระสัทธรรมคำสั่งสอนขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า ให้มีโอกาสได้ประพฤติธรรม ปฏิบัติธรรม ให้ได้เข้าถึงธรรมที่บ่ทันได้เข้าถึง ได้ฮู้แจ้งธรรมที่บ่ทันได้ฮู้แจ้ง จนสามารถนำตนให้พ้นทุกข์ ได้มีความสุขกายสุขใจ ปรารถนาสิ่งหนึ่งประการใดหากเป็นไปโดยชอบ ประกอบโดยธรรม ก็ขอให้ความหวัง ความปรารถนานั้นจงสำเร็จทุกๆ ประการโดยทั่วกัน ทุกท่านทุกคนเทอญ สาธุ